సృష్టిలోనే అద్భుతమైన మ్యాజిక్ అంటే అది ప్రేమేరా. ఇంతవరకు అంతా బాగానే జరిగింది, కానీ నేను నైట్ వచ్చేలోపు లేట్ అవుతుంది. ఆ రోజు రాత్రి ఎవరు? నేనే కాదు, మీరు కూడా ఎప్పుడు చూడని వినని కొన్ని ఆశ్చర్యకరమైన సంఘటనలు జరిగాయి. ఈ సృష్టిలోనే అద్భుతమైన మ్యాజిక్ అంటే అది ప్రేమేరా. ఇంతవరకు అంతా బాగానే జరిగింది, కానీ నేను నైట్ వచ్చేలోపు లేట్ అవుతుంది. ఆ రోజు రాత్రి ఎవరు? నేనే కాదు, మీరు కూడా ఎప్పుడు చూడని వినని కొన్ని ఆశ్చర్యకరమైన సంఘటనలు జరిగాయి. Please do subscribe to Madhura Audio. Please subscribe to Madhura Audios. Please subscribe to Madhura Audio. Please subscribe to Madhura Audio. Please subscribe to Madhura Audio. Don't forget to subscribe to Madhura Audio.